너무 빠른 건 안 좋은 것 같아요. 키스부터 해본 것 같아서요. 우리 처음부터 다시 천천히 단계를 밟아가요. 입이 방정이에요, 방정. 못 하려고 천천히 다시 시작하자는 소리는 해갖고는. 키스도 못 해보네. 원해요. 그 장만 보면 안고 싶고. 키스 해보고 싶고 그러네요. 뭐? 막 시작 때도 없이 키스하고 싶어서 미처 배웠다고요. 간절히 원해보라요. 간절히 원해보라요.